วันนี้น้องทำอะไรคะ หาไปซื้อเสื้อตำรวจ หาตังค์ไปซื้อเสื้อตำรวจเหรอคะ ใช่ น้องเช็ดแก้วเหรอ ใช่ น้องเก่งอ่ะ ทำได้จริงเหรอเนี่ย จริง โอ้เหรอ หาตังค์ แล้ววันนี้พี่เวียทำแก้วแตก โอ้โห พี่เวียทำแก้วแตก พี่เวียทำแก้วแตก พี่เวียจะได้เสียเงินแน่ นั่นแหล้ว หนูอย่าทำแตกนะ หนูอย่าทำแตกนะ เงินค่าขนมไม่เหลือเลยนะนั่นน่ะ โอเคไหม โอเค เก่งจังเลยค่ะ มือหน่อยๆ มือหน่อยๆ เบิ่งมาสิ เก่งแท้วะ อีหมาเอ้ย เก่งหลาย จักแม่นลูกสาวไผ ลูกสาวไผล่ะ ลูกสาวพี่แพทย์ บ่ ลูกสาวพี่แพทย์บ่มื้อนี้ มันเข้าได้หมดซุคนละ อยากได้เสื้อเนาะ อยากได้เสื้อ